హాయ్ అండి, ఎలా ఉన్నారు? ఇవాళ కార్తీక సోమవారం, మూడవ సోమవారం గనక ఇవాళ శివాలయం దర్శనం చేసుకుని బయట ఉన్న శివలింగం దగ్గర మూడు ఒత్తులేసి దీపారాధన చేసి అనుకున్నాను. ఆ పరమేశ్వరుని ప్రతి జీవి సుఖ సంతోషాలతో ఉండాలని కోరుకున్నాను. సర్వే జన సుఖినో భవంతు. ఓం నమ శివాయ. ఇవాళ ఇక్కడ చూసి ఇలా పరమేశ్వరుని, పార్వతీ పరమేశ్వరుని దర్శించుకుని ఇలా బయటకు వచ్చి కూర్చున్నాను అనమాట. కూర్చుని ఇంకా దీపారాధన చేసుకున్నాను అనమాట. చాలా చాలా ఆనందంగా ఉంది శివయ్య దర్శనం చేసుకుని ఇలా దీపారాధన చేయడం వల్ల. తర్వాత వెంటనే కొబ్బరికాయ కూడా కొట్టాను. అక్కడ పెట్టి సోమవారికి నారికేళాన్ని నివేదన చేశాను అనమాట. హర హర మహాదేవ, శంభో శంకర్. మన ప్రేక్షకులందరూ స్వామివారిని దర్శించుకుని అందరూ బాగుండాలని కోరుకోండి.